ब्रह्मवरण्य उत्तरे दडे श्रीतिन्द्रिणी मूलधाम्ये जडगोपायमङ्गलम् पादैन्यनादो वा श्रीपदिर्वेति सात्विकैः विदर्क्याय महाप्राज्ञे भाष्यकाराय मङ्गलम् तुलामूलावतीर्णाय तोषिताख्यसूरये सौम्यजा मातृमुनये शेषांशायास्तु मङ्गलम् मङ्गलाचासनपरैर्मदाचार्यपुरोगमैः सर्वैश्वपूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् गोविन्द ங்கள் புகந்தது புலரி கலந்தது குணதிசை கனை கனலரமம் கலவண்டுமித்தையா கலம்பு அனனைந்தார் கொண்டடியனை பணிவான் அமரர்கள் புகுந்தது ஆதரிடம்மா இளங்கையர்கோன்பணிவாடிசை கோயில் எம்பெருமான் பள்ளி எழுந்தருளாயே பெருமழினிடம் தேருடம் இவரோ இறையவர் வழியுடம் விடையரும் இவரோ மருவியமயன் நன்னருமகன் இவனோ மருதவம் வசக்களம் வந்து வந்தீண்டியோடாடலும் பாடலும் தேரும் புகுந்தும் புகுந்தீண்டியவெல்லும் அறவரை அழியனின் கோயில் முன்னிவரோ அரங்கத்தம்மா பள்ளியிடந்தருளாயே அறத்தவரங்கள் கூட்டுங்கள் இவையோ அருந்தபமுனிவரம் வருதரும் இவனோ இந்திரனானையும் தானும் வந்திவனோ எம்பெருமான் உன் கோயிலில் வாசல் சுந்தரர் நிருத்தமிச்சாதரர் நோக்கா இயக்கரும் மயங்கினர் திருவழி தொடுவான் அந்தரம் வாழிடமில்லை மத்திடுவோம் அரங்கத்தம்மா பள்ளியிடந்தருளாயேருவில் தண்டும் இயக்கம் மத்தலி யார் குழல் முஷவமோடி செய்தி செய் கிழமி கீதங்கள் பாணிரர் கிண்ணரர் கருடரகள் தந்துரவர் தந்துரு ஜல்லாதவர் வானவர் சாரணியக்க சித்தரும் மயங்கினர் திருவடி தொடுவான் ஆதரிடவர்க்கு நாலோலக்கமருளா அரங்கத்தம்மா பள்ளியடலோலக்கமருளா அரங்கத்தம்மா பள்ளியடந்தருளாயே கமலங்கள் மலரந்தனன் இவையோ கதிரவன் கனை கடல் மலையத்தனிவனோ கிளறி சூழி புகிழரங்கூலமும் கூழையும் பொலிந்து தோன்றியதோ என்னரடி உன்னடியார் கம் கூழையும் பொலிந்து தோன்றியதோ தொண்டரடி பொடி என்னும் அழியனை அழியனின்னரடி உன்னடியார் கால் ஆழ்படுத்தாய் பள்ளியிடுந்தருளாய் கார்மேனி செங்கன் கதிர்மதியம்போல் முகத்தான் நாராயணனே நமக்கே பரே தருவாங்கள் மதி போதுவீர் பொதுவினோ நிருளையீர் சீருமலகம் வாயுப்பாடி செல்வ சிறுமீருகாள் ஒருவேல் குழந்து நந்த கோபன் குமரேரந்த கண்ணிவாழ்வீருகார் நாமம் நம்பாபிக்கு செய்யும் கிருசரகள் கெளீரோ பார்க்கடல் பையத்துறன்ற பரமன் அடிபாரி நெய்யுண்ணோம் பாலுண்ணோம் நாட்காலே நீராடி மையெழுதாம் மலரட்டினாம் உடையோ யாதன செய்யோம் தீக்குறளை சென்றோ தேங்கின்றி நாடெல்லாம் திங்கள் மும்மாறி பெய்து ஓங்கு பெறம் செனலோட கயல்களா ஓங்கு வலை போதில் பொறிவன்னுகன் படுப்ப தேங்காதே புக்கிரிந்து சீர்த்தமுலை பத்தி வாங்க குடம் நிறைக்கும் வல்லாம் குடம் நிறைக்கும் வல்லல் பெரும் பதுக்கள் நீங்காத செல்வம் நிறைந்தேலோரம்பாவை கண்ணா ஒன்று நீ கை கரவேல் ஆழியல் புக்கழ மகிழ்ந்தேலோரம்பாவாய் மண்ணோட மதுரமைந்தனை யமுனை துறைவனை ஆயர்குலத்தினில் தோன்றும் தூயமாய் வந்து நாம் தூ மலர்த்து விட்டொழுது
கோவை கோயிலில் வெள்ளை வில சங்கம் பேரரவங் கேட்டிலையும் அச்சகலங்களத்தலைய காலோச்சி வெள்ளை தரவில் அமர்ந்த வித்தனை உள்ளத்து கண்பிறப்பங்கலகப்பக்கை பேத்து வாசலரும் செயலாட்சியர் மத்தினாலோசை பழுத்த தைரரவம் கே వేదోద్ధరణ చేసి సృష్టిని కాచిన శ్రీవేంకటేశ నీకు శరణం. వరాహమూర్తివై కొడమిని పట్టి వెంకటాద్రిపై నిలచిన శ్రీవేంకటేశ నీకు శరణం. ధన్వంతరివై ఓషధులిచ్చి మా భవరోగము బాపిన శ్రీవేంకటేశ పాలుని బ్రోచిన భక్తరక్షక వామనుడవై బలికీర్తిని చాటి ముల్లోకములను నీ పదమున చేర్చిన శ్రీవేంకటేశ నీకు శరణం. పరశురాముడవై దించిన శ్రీవేంకటేశ నీకు శరణం. గీతాచార్య ధర్మోద్ధార యుగ యుగాలకు ఆరాధ్యమూర్తి శ్రీవేంకటేశ నిలచిన శ్రీశ నీకు శరణం. ప్రభో శ్రీ శ్రీనివాస గోవింద శ్రీ వెంకటేశ గోవింద శ్రీ నిత్య నిర్మల గోవింద నీలమేఘ శ్యామ గోవింద పుర గోకుల నందన గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద లక్ష్మీ వల్లభ గోవింద లక్ష్మణ గోవింద వానర సేవిత గోవింద సేతు బంధన గోవింద సప్తగిరీశ గోవింద శివ గోవింద పరమ దయాకర గోవింద వజ్ర కవచధర గోవింద కౌస్తుభ శోభిత గోవింద కుమారార్చిత గోవింద వసుదేవస్తుత గోవింద నిత్య కళ్యాణ గోవింద నీరజనాభ గోవింద గజేంద్ర రూప గురువాస గోవింద అభిషేక గోవింద ఇహ పరదాయక గోవింద ఇభరాజ రక్షక గోవింద పద్మనాభ హరి గోవింద తిరుమల వాస గోవింద తులసీ సేవిత గోవింద వికనసార్చిత గోవింద భాష్యకార ప్రియ గోవింద ఆనంద విమాన గోవింద రంగనాథ సక గోవింద తాతార్పిత జల గోవింద పుష్కరిణి ప్రియ గోవింద గోవింద హరి కటేశ గోవింద శ్రీ శ్రీనివాస గోవింద శ్రీ వెంకటేశ గోకుల నందన గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద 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 హరి గోవింద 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 హరి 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 గోవింద జయగుండల మారా వెంకట రమణ గోవింద ఆపద గోవింద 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 గోవింద
Govinda. Padasritam Srimannarayanam Vande Yateshwara Sri Ajusham Bharadvaja Kulodbhutam Kaviratna Vibhuchitam Sampat Kumara Sachishyam Ramanujamaham Bhaji. Jai Srimannarayan. Jai Srimannarayan. भगत बंधुलारा धनुर्मास व्रत दीक्षा वैभव में नेडु एनिमिदव रोजु एनिमिदि रोजुलुगा इवाल्टितो कलिपि एनिमिदि रोजुलुगा मनम अंदरं आचार्य मंगलाशासनं चेत ई योक्क వైభవంలోనికి ఆనందాన్ని పంచుకుంటూ ఉన్నాం. ఈ వ్రతాన్ని అందరూ ఆనంద ప్రదంగా చేస్తున్నారా? అందరూ చేస్తున్నారమ్మా. ఈ వ్రతంలో చాలా గొప్పతనం మిగిలి ఉన్నది, నిండి ఉంది. ఏమి నిండి ఉన్నది? ఈ పాసురాలన్నీ కూడా ఆచార్య వైభవాన్ని, భగవంతుని యొక్క వైభవాన్ని తెలియజెప్తుంది. కాబట్టి ఇదేదో మనెవరికీ సంబంధించినటువంటిది కాదేమో, దీనిలో ఏ రకమైనటువంటి ఫలం ఫలితం ఉంటుందో మాకంత బాగా తెలియటం లేదండి అని అనుకుంటాం. కానీ రహస్యం ఏంటంటే, లోతు దిగితే లోతు తెలుస్తుంది అని అంటారు. మీరు ఎప్పుడైనా దానిమ్మకాయని తిన్నారు కదా, దానిమ్మకాయ లోపల చూస్తే ఎలా ఉంటుంది? చాలా పెద్ద పెద్ద గింజలు, ఇప్పుడు వచ్చే కాయలు కాదులేండి. ఇవన్నీ మామూలుగా డూప్లికేట్ కాయలు, ఇవన్నీ ఒరిజినల్ కాశ్మీర్ దేశం నుండి వస్తాయి, కాశ్మీర్లో ఎక్కువగా పండుతుంటాయి. అలాంటి యాపిల్ కానీ అలాంటి కమలాలు కానీ నా దానిమ్మ పండు కానీ తీస్తే ఇంత గింజ ఎర్రగా ఉంటుంది. అంతేకాదు, దాని యొక్క సృష్టిని మనం చూసినట్టయితే భగవంతుడు దానికి ఆ రకమైనటువంటి స్థితిని ఎలా కలిగించాడు అనేటువంటి ఆనందం, అనుభూతి అనేటువంటివి కలుగుతూ ఉంటుంది. భగవంతుడి యొక్క మాయ అద్వితీయమైనటువంటిది మనం చెప్పుకున్నామన్న, ఆయన తలుచుకుంటే ఏదైనా చేసేస్తాడు. కాకపోతే మన గురించి ఆయన గారు తెలుసుకునేదాకా మనం ఓర్పు వహించాలి. అంతదాకా ఓర్పుగా ఉండలేకపోతే మనం మనమే రక్షించుకుంటాము అని చెప్పి పరుగులెడుతూ ఉంటామన్నమాట. కాబట్టే ఈ వ్రతం, ఈ దీక్ష, ఈ నోము చాలా విలక్షణమైనటువంటిది. శ్రీవ్రతము అని అంటారు. శ్రీవ్రతము అంటే సంపదలను అనుగ్రహించేటువంటి వ్రతం. ఎలాంటి సంపదలండి? మనం భగవానుడే ఉపాయము, భగవానుడే ఉపేయము అనేటువంటి భావనతో చేస్తున్నటువంటి వ్రతం ఇదంతా కూడా. దీన్ని మనం చేస్తున్నామా? ఒక్కసారిగా భావన చేయండి. మనం చేయటం లేదు, పరమాత్మ కొరకు, పరమాత్మ యొక్క ప్రీతి కొరకు, పరమాత్మ యొక్క పరికరమైనటువంటి మన చేత పరమాత్ముడే ఈ రకమైనటువంటి కైంకర్యము చేసుకుంటానికి ఒక యోగ్యతను ఇచ్చాడు. అర్థం చేసుకుంటే చాలా జాగ్రత్తగా చేసుకోవాలి. ఎక్కడైనా మనమే చేస్తున్నాము అనేటువంటి భావన ఉన్నదా? ఎందుకనంటే ద్వక్షరస్తు భవేత్ మృత్యు అన్నారు. రెండు అక్షరాలు మృత్యువుతో సమానమైనటువంటివి. ఏమిటా రెండు అక్షరాలు? అహం, మమ, నేను చేస్తున్నాను, నేనే నిర్వహిస్తున్నాను అనేటువంటి భావన గనక ఉంటే అది అమృతతుల్యమైనటువంటి పాలలో ఉప్పు వేస్తే ఏ రకంగా ఉంటుందో ఆ రకమైనటువంటి ఫలం కలుగుతుందన్నమాట. కాబట్టి ఇంత బాగా మనమంతా కూడా ఈ వ్రతాన్ని అనుసరించటానికి కారణం ఎవరయ్యా అంటే,
గోదాదేవి యొక్క అనుగ్రహం మన మీద ఉండటం చేత ఆమె మిమ్మల్ని అందరినీ తెల్లవారుజామున నాలుగింటికే మేలుకొలుపుతుంది. లే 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 అని చెప్పి మా కాంతారావు గారు చెప్పారు మొన్న. అసలు నిద్రపోవటలేదండి మేము అన్నారు. ఏమిటండి అని అడిగాం. స్వామివారి కల్లోకి వచ్చేస్తున్నారు, బోర్డు కార్యక్రమాలు ఉన్నాయి, అనేక రకాల ఏర్పాట్లు చేయాలి, మీరు ఎలా నిద్రపోతున్నారో మాకు తెలియటం లేదు అని మమ్మల్ని అన్నారన్నమాట. అంటే ఏమిటి, ఒక ప్రయత్నాన్ని మనం గనక ప్రారంభిస్తే ఆ ప్రారంభించినటువంటి ఫలితానికి మనం దాని యొక్క పరమాత్మ యొక్క అనుగ్రహం మనలో ఒక ఉత్సాహంగా ప్రోత్సాహంగా ముందుకు నెడుతూ ఉంటుందన్నమాట. అలా ఉంటేనే ఈ వ్రతం యొక్క ఫలం మనందరికీ కూడా దక్కుతుంది. అలా లేకుండా ప్రసాదాలు చాలా రుచిగా ఉన్నాయండి. కాంతారావు గారు ప్రసాదాలే కాదు, ఇక్కడేమో కొద్దిగానే పెడుతున్నారు. ఇక్కడ తీర్థం ఇచ్చిన దగ్గర ఇంతేనా ప్రసాదం మేము అని అనుకున్నామండి, కానీ అక్కడికి వెళ్ళేసరికి ప్లేట్ల నిండా వద్దంటే ప్రసాదాలు పెడుతున్నారు. అబ్బా ఏం ఆశ్చర్యం అండి, ఎంత గొప్ప అండి అని అంటే రహస్యం ఏంటంటే పరమాత్మానుగ్రహం ఇక్కడ కొద్దిగానే అనుకుంటాము, కానీ ఆయన ఇచ్చే ఫలము అనంతమైనటువంటి ఫలాన్ని ఇస్తాడు అనేటువంటి భావన మనకు కలగాలన్నమాట. అందుకనే ఆయన సంతృప్తిగా ఉండాలి, ఇక్కడికి వచ్చినటువంటి వారందరూ కూడా సంతృప్తిగానే ఉండాలి, ఏ రకమైనటువంటి నిరుత్సాహానికి వీలు పడకూడదు అనేటువంటి విశేషం చేత మిమ్మల్ని అందరినీ పొద్దునే రమ్మన్నాం కదా. అయ్యో బాబోయ్ ఇంట్లో మా వాళ్ళకి టిఫిన్లు చేసి పెట్టాలి, ఇంకా పిల్లల్ని స్కూలుకు పంపించాల్సిన వాళ్ళు కొంతమంది ఉన్నారు, ఇంటి బాధ్యతలు ఉన్నటువంటి వాళ్ళు కొంతమంది ఉన్నారు, అయినా మీరందరూ సకాలంలో 8వ గంట అంటే మొత్తం నిండిపోతుంది అన్నమాట. అది వ్రతంలో ఉన్నటువంటి ఉత్సాహము అని చెప్పి నేను భావిస్తున్నాను అన్నమాట. కాబట్టి ఆండాళ్ళ తల్లి మీ అందరికీ కూడా తగినటువంటి యోగ్యతను అనుగ్రహించురు కాక అని స్వామిని ప్రార్థన చేస్తూ ఉన్నామన్నమాట. మనం అంతా కూడా గత 2 పాసురాలుగా పక్షుల యొక్క అరుపులను మనం వింటూ ఉన్నామన్నమాట. తెల్లవారుజామునే పక్షులు అరుపుల యొక్క సాంకేతికమైనటువంటి శబ్దాలను విని మనమంతా కూడా మేల్కోలేదా అని చెప్పి గోదాదేవి పరుండనటువంటి గోపికను మేల్కొల్పుతూ ఉన్నదన్నమాట. సహజంగా ప్రతిరోజు కూడా పక్షులు అరుస్తూనే ఉంటాయన్నమాట. ఎందుకని వస్తాయి ఎవర్రా, సూర్యుడు ఉదయించక ముందే మీరు ప్రాతకాలంలోనే లేచి ఆ సూర్యభగవానుడు ఉదయించేసరికి శుచిగా ఆయన గారికి నమస్కారం చేయండియా, స్వాగతం పలకండియా అని అంటున్నారు. ఎందుకట, భాస్కరాత్ ఆరోగ్యం భాస్కరాదిచ్చేత్, ఆరోగ్యాన్ని ఇచ్చేటువంటి వాడు సూర్యభగవానుడు, కాబట్టే ఆ సూర్యకిరణములు మన మీద సోకితే ఈ శరీరానికి ఉన్నటువంటి దోషాలన్నీ కూడా తొలగిపోతాయి, కాబట్టే ప్రాతకాలంలో వెళ్ళవలసినది అనేటి మెలుకొనవలసినది అని చెప్పి కాకులు ఆ రకంగా మనల్ని బోధ చేస్తూ ఉంటాయన్నమాట. పక్షులన్నీ కూడా ఆ రకమైనటువంటి అరుపులతో మనందరికీ కూడా సుప్రభాతము అనేటువంటి దాన్ని చేస్తూ ఉంటాయి అన్నమాట. కానీ మనకు తెలుసునా, ఇవాళ మనం ఎక్కడ 7వ అంతస్తులో ఉన్నాం, అపార్ట్మెంట్లో ఉన్నాం, రాత్రి 1 గంట దాకా నిద్రపోము, 12 గంటల దాకా నిద్రపోవట్లేదు ఇవాళ ఎవరు కూడా. పూర్వకాలం అంటే 8, 7.5 గంటలకో 8 గంటలకో పడుకునేవాళ్ళు, టెన్షన్గా 4 గంటలకు లేచేవాడు, లేచి మామూలుగా కృత్యాలన్నీ కూడా ఆచరించేటువంటి వారన్నమాట. ఇవాళ మన దైనందిన కార్యక్రమం అంతా కూడా తారుమారైంది. ఏ తారుమారైంది, మనము తారుమారవుతున్నాం, మన పరిస్థితులు కూడా తారుమారు అయిపోతూ ఉన్నాయి. కానీ విశేషమేంటో తెలిసినా, మనం మారాము, కాలం మారింది అని అనుకుంటున్నాం తప్ప ఈ కర్మభూమి అయినటువంటి భారత భూమి యొక్క ధర్మం ఎప్పుడూ కూడా మారదు. ఎందుకని, ఎతో దృష్టి తతో మనః, ఎతో మనః తతో భావం, ఎతో భావ తతో క్రియ, ఎతో ధర్మ తతో జయ అన్నారు. మనం చేసే పనులు, మనం చేసేటువంటి ఆలోచనలు ఇవన్నీ కూడా ధర్మబద్ధమై ఉన్నట్లయితే ఎప్పటికైనా అంతిమమైనటువంటి విజయం ధర్మానిదే అని భారతం చెప్పింది,
మనకి రామాయణం కూడా చెప్పిందన్నమాట. ఇవాళ మనం అందరం కూడా కాస్త క్లేశాల్లో ఉన్నాం. ఏమిటో ఎటుపోతుందో, ఏమిటో ఏం జరగబోతుందో, ఏంటో ఎలాగో అనేటువంటి విశేషం చేత మనం అందరం కూడా ఆందోళనలతో ఉన్నటువంటి నేపథ్యంలో ఎప్పటికైనా అంతిమమైనటువంటి విజయం ధర్మానిదే. ఎవరైతే ధర్మాన్ని ఆచరిస్తున్నారో ఆచరించినటువంటి వారికి తప్పనిసరిగా విజయము అనేటువంటిది సంప్రాప్తిస్తుంది అనేది ఈ గడ్డకున్నటువంటి లక్షణం. కాబట్టి మనం మారలే, మనం మారుతున్నాం, కానీ ధర్మం ఏది కూడా మారటం లేదు. ధర్మం ధర్మంగానే ఉన్నదన్నమాట. కాబట్టి మన ఆలోచన విధానాన్ని కానీ మన నడవడిని కానీ సంస్కరించుకోవాల్సినటువంటి సమయము సందర్భాలు కూడా ఆసన్నమయ్యాయి. ఇవాళ కనుక దాన్ని సవరించుకోలేకపోతే రాబోయే భవిష్యత్ అంతా కూడా మన తరం వారికి అంధకారం కాబోతున్నది. కాబట్టే ఉత్తిష్ట, మనం అందరం కూడా ప్రబోధం చేయాలి. మన ఆలోచనలు, మన యొక్క నడవడి అన్నిటినీ కూడా మన వారికి చెప్పవలసినటువంటి బాధ్యత ఎంతైనా ఉన్నది. కాబట్టే పూర్వులు ఆచార్యులైనటువంటి వారు మనందరికీ కూడా ప్రబోధాలు చేసేటువంటి వారు. మీ అందరికీ తెలుసునో తెలియదో, ప్రతి ఊరికి ప్రతి వంశానికి ఒక గురువుగారు ఉండేవారు, సంచార గురువులు అని చెప్పి. వారు మన దగ్గరికి వచ్చి మన యోగక్షేమాలను చూచి, మనం ఏ రకంగా జీవిస్తున్నామో చూచి, ఆ జీవన విధానంలో ఉండేటువంటి నడవడిని వారు తీర్చిదిద్ది ఒక యోగ్యతను కలిగించి వెళ్ళేటువంటి వారు, పంచ సంస్కారాలను చేసేటువంటి వారు సంచార గురువులు అని అంటారు. వాళ్ళు వచ్చినా కూడా మనం గౌరవించే స్థితిలో లేం, అయినా వాళ్ళు కూడా రావటం లేదు, వాళ్ళు కూడా మరో రకంగా మారిపోయారు. కాబట్టి అలాంటి స్థితి ఆ రోజున ఉండేది. కానీ ఇవాళ అవన్నీ కూడా కనుమరుగుతున్నటువంటి నేపథ్యంలో మనమందరం తెల్లవారుజామున లేవటంలో ఉన్నటువంటి విశేషమేంటో మనందరికీ కూడా తెలుసుకోవాలి. రామచంద్రుడు చెప్తాడు, నందంతి ఉదతి ఆదిత్యే నందంతు అస్తమితౌ రవౌ ఆత్మనో నవబుద్ధేత మనుష్యాః జీవితక్షయం అని చెప్పి. మనం ఉదయం అయిపోతుంది అనగానే ఆనందపడుతున్నాం, రాత్రి అయిపోతుందంటే సుఖపడాలని చెప్పి ఆనందపడుతూ ఉన్నాం. దీనికే ప్రాధాన్యత ఇస్తున్నాం మనమంతా కూడా. శరీరానికి, శరీర సంబంధమైనటువంటి దానికే ఎక్కువ అవకాశాలు ఇస్తున్నాం, కానీ యథార్థంగా ఆత్మస్వరూపాన్ని గురించినటువంటి భావన ఎవరికీ లేకపోవటం చేత ఆత్మస్వరూపానికి సంబంధించినటువంటి అవగాహన జ్ఞానము అందరికీ అవసరము అనేటువంటి నేపథ్యాన్ని మనమంతా కూడా తెలుసుకోవాల్సినటువంటి అవసరం ఉన్నది. అందుచేతనే ఈ పాసురంలో మన గోదాదేవి మరొక రకమైనటువంటి పక్షులన్నింటినీ కూడా లేపటం మనకి ప్రభాత సంకేచకంగా మనకు తెలుస్తుందన్నమాట. ఈ పక్షులు అనేటువంటి వారి ఎలాంటి వారు అంటే భగవత్ ప్రాప్తికి అలాగే జ్ఞానోదయానికి చిహ్నమైనటువంటి వారు అని చెప్తారన్నమాట. వాళ్ళందరినీ కూడా సుప్రభాతం చేస్తున్నారు మనందరినీ కూడా, పక్షులైనటువంటి వాళ్ళని కూడా. లోకంలో మొట్టమొదటిసారిగా సుప్రభాతం ఎవరికి లభించిందండి అంటే, మనం రోజు ఎవరికి సుప్రభాతం చేస్తామండి? మన ఇంట్లో ఏ దేవుడు ఉన్నా కౌసల్య సుప్రజారామ పూర్వాసంధ్యా ప్రవర్తతే ఉత్తిష్ట నరసార్థుల కర్తవ్యం దైవమాన్హికం అని ముందుగా సుప్రభాతం పరికేది చక్రవర్తి తిరుమగనార్ పరమాత్మను నిద్రేపాడు మొట్టమొదటిసారి. ఎవరు చక్రవర్తి తిరుమగనారంటే రామచంద్రుణ్ణి. రామచంద్రుణ్ణి మొట్టమొదటిసారిగా సుప్రభాతం చేసిన వారు ఎవరయ్యా అంటే విశ్వామిత్రులవారు. కలియుగ ప్రత్యక్ష దైవమైనటువంటి శ్రీనివాసకి సుప్రభాతాన్ని అనుగ్రహించి మేల్కొల్పినటువంటి వారు ఎవరయ్యా అనంటే ప్రతివాది భయంకర అండన్ అనేటువంటి స్వామి వారు. మనం రోజు పాడేటువంటి సుప్రభాతాన్ని ఆయన గారు అనుగ్రహించారు. అంతేకాదట, ఇవాళ మరొకరు కూడా సుప్రభాతాన్ని అనుగ్రహించారు. ఎవరైనా తొండరొరప్పడి ఆళ్వారు తిరుప్పళ్ళిచ్చి అనేటువంటి పాసురాలు మనం అనుసంధానం చేశాం. ఎవరికి సుప్రభాతం చేశారండి? నా రంగనాథ స్వామి వారికి ఈయన గారు సుప్రభాతం అనేటువంటి దాన్ని
అనుగ్రహించారనమాట. కాబట్టి మనం ఎవరెవరికి సుప్రభాతం చేస్తున్నాం, ఒక స్వామికేనా అమ్మకేనా? అమ్మతో కలిపినటువంటి స్వామికి మన వారు సుప్రభాతం చేశారు. మాతః సమస్త జగతాం మధుకైట భారేహి వక్షో విహారిణి మనోహర దివ్యమూర్తి అని చెప్పి తల్లితో కూడినటువంటి స్వామికి నమస్కారం చేశాం, సుప్రభాతం పాడాం. సమస్త జగతాం మాతః, తల్లి సమస్త లోకాలకి కూడా తల్లి వంటిది అవటం చేత తల్లిగారిని కూడా మనం కీర్తిస్తూ సుప్రభాతం చేస్తున్నామన్నమాట. మాతః అంటే అర్థమేంటి? మాతః అనంటే కొలవటము అనేటువంటి అర్థం కూడా ఉన్నదనమాట. ఎవరు కొలిచారు? మూడడుగుల పాద విన్యాసం చేత వామనుడు ఈ భూలోకాలన్నిటినీ కూడా కొలిచినటువంటి వాడవటం చేత ఆయన గారికి సుప్రభాతము అనేటువంటి విశేషాన్ని మనం చెప్పుకోవచ్చును అన్నమాట. ఇప్పటికి మనం ఏం చెప్పుకుంటున్నాం, ఈ మూడు పాశురాల్లో సుప్రభాతం జరుగుతూ ఉన్నది. ఎవరికి సుప్రభాతం జరుగుతుందండి? మనమంతా ఎవరికి సుప్రభాతం చేస్తున్నాం? భగవంతునికి సుప్రభాతం చేస్తున్నాం. కానీ గోదాదేవి ఎవరికి సుప్రభాతం చేసిందండి? భాగవతులకు సుప్రభాతం చేసిందనమాట. భాగవతులంటే ఎవరండి? మనం అనుకున్నటువంటి పొదుపురుగు ఆళ్వార్లు. భూతం సరస్య మహదాత్మయ భట్టనాథ శ్రీ భక్తిసార కులశేఖర యోగి వాహాన్ భక్తాంగ్రరేణ పరకాల ఇతీంద్రమిశ్రాన్ శ్రీమత్ పరాంకుశమును ప్రణతోస్మి నిత్యమని చెప్పి భాగవత మంగళాశాసనం చేసిందనమాట. మనందరికీ కూడా భగవంతుడు గొప్ప, ఆచార్యుడు గొప్ప అని గనక ముందుగా సంభావించుకున్నట్టయితే భగవంతుడి కంటే కూడా ఆచార్యుడే గొప్పవాడండి అనే దృఢమైనటువంటి విశ్వాసం ఈ సంప్రదాయంలో ఉన్నదనమాట. ఆచార్యుని సేవించుట, ఆచార్యుడిచ్చినటువంటి మంత్రాన్ని దాచుట దాచిన సిరి, అది దాచినటువంటి సంపద లాంటిదనమాట. ఆ దాచినటువంటి సిరిని దాతలకు ఇవ్వకుండా స్వామి మరెవరికి ఇస్తాడండి? యోగ్యులైనటువంటి వారికే ఇస్తాడు. ఆచార్యుడు ఇచ్చినటువంటి మంత్రాన్ని మననం చేయటం ద్వారా ఎవరి మంత్రాన్ని మనం మననం చేస్తున్నాం? పరమాత్మయది. ఆ పరమాత్మ యొక్క వైభవాన్ని తెలియచెప్పినటువంటి వాడు ఆచార్యుడు. కాబట్టి భగవంతుడు ఏం చేస్తాడు? ఇది నాది కాదయ్యా, మీ ఆచార్యుడిదే, మీరంతా ఆచార్య సొత్తే, కాబట్టి మీరంతా కూడా ఆచార్య అనుగ్రహ సంపన్నులు, కాబట్టి మీకు అన్నీ కూడా ఆయనే ఇచ్చేస్తాడు పోండి అన్నట్ట. ఎందుకని? మన సంప్రదాయంలో మామూలుగా పరమపదించారు అనేటువంటి మాట అంటుంటారు, కానీ యథార్థంగా అనవలసినటువంటి పదం ఏంటో తెలిసిన? ఆచార్య తిరువడిని పొందినారు, ఆచార్య తిరువడిని చెందినారు. అంటే మన ఆచార్యులు ఏ స్థానంలో ఉన్నారో ఆ స్థానంలోకి మనమంతా కూడా వెళ్తున్నాము అనేటువంటి అర్థం. ఎక్కడుంటాడైనా పరమపదంలోనే ఉంటారు. శబరికి ఏం చెప్పాడైనా మతంగ మహర్షి? నేను వెళ్తున్నాను, రాముడు వస్తాడు, సేవ చెయ్యి, తర్వాత నువ్వు కూడా వచ్చేసేయి అన్నాడు. అంతకంటే ప్రత్యక్షమైన సాక్ష్యం ఏముంటుంది? కాబట్టి ఆచార్యుని నమ్మినటువంటి వారికి అంత గొప్ప విశాలమైనటువంటి విశేషం ఉందన్నమాట. ఇవాళ మనం ఆచార్యుడు అంటే ప్రతి వాడిని గురు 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 అని పిలిచేస్తున్నారు మన వాళ్ళు. ఆ గురు సంబంధం లేకపోయినా ప్రతివాడు పిలుచుకునేటప్పుడు ఏం గురువు బాగున్నావా, ఏం గురు ఏంటి విశేషాలు, ఇలాగ మాట్లాడుకుంటూ ఉన్నాం. గురువు అంటే అర్థమేంటి? గుశబ్ద అంధకారస్యాత్ హృతన్ నిరోధక, అంధకార నిరోధత్వాత్ గురిరిత్యభిధీయతే అన్నాడు. మనలో ఉన్నటువంటి చీకట్ని తొలగించేవాడు అజ్ఞానము అనేటువంటి చీకట్ని తొలగించి జ్ఞాన ప్రకాశాన్ని కలిగించేటువంటి వాడు కాబట్టే ఆచార్యుడు అనేటువంటి వాడు ప్రకాశకుడు అని అంటారన్నమాట. రామానుజుల వారు వేంచేసి ఉన్నటువంటి కాలంలో ఆయన గారి శిష్యుడు ఒకడున్నాడు, వడుగా నంబి అనేటువంటి మహానుభావుడు. ఆయన మంచి సేవలు చేసేవాడు అనమాట. ఆయన గారి కైకర్యం ఏంటి? రామానుజుల వారికి సర్వదేశ సర్వకాల సర్వావస్థల యందు కూడా ఆయన గారికి సేవ చేయటమే ప్రధానం. మిగతా సంగతి ఆయనకేం తెలియదన్నమాట. ఓ రోజు ఆయన గారు రామానుజుల వారికి పాలు కాచే పనిలో ఉన్నాడు, పాలు కాస్తూ ఉన్నాడు, ఆయన గారికి ఆరాధన చేస్తున్నారు, నివేదన కొరకు ఆయన గారు ఆరగింపును తయారు చేస్తూ ఉన్నారన్నమాట. ఈలోపుగా తిరువీధి పెరుమాళ్ళు వేయించేశారు, రంగనాథ స్వామి తిరువీధికని వేయించేశాడనమాట. రామానుజుల వారు వెళ్ళి ఆ స్వామి యొక్క వైభవాన్ని తనివి తీరా సేవించుకుంటున్నాడు. ఎంతో వైభవంగా ఉన్నాడు ఆ స్వామి.
ఈ లోపుగా ఏమయ్యా వడుగు నంబీరా పెరుమాళ్ళు వచ్చారు సేవించుకుందాం అని చాలాసార్లు పిలిచాడనమాట. కానీ ఆయన గారు రాలేదు. ఏమయ్యా రాలేదేంటయ్యా, స్వామి వాళ్ళు ఎంత వైభవంగా ఉన్నాడో, ఎంత అందంగా ఉన్నాడో, నువ్వు చాలా మిస్ అయిపోయావయ్యా, ఆ వైభవాన్ని చూడలేకపోయావు కదా అని అన్నట. ఏమంటే ఆ స్వామి ఎవరికి కావాలి, మీకు కావాలి. పెరుమాళ్ళ వైభవం మీరు చూసుకోవాలి, నా దేవుడి వైభవం నేను చూసుకుంటున్నాను, మా ఆచార్యుడి పనిలో నేనున్నాను, నాకు ఆయనతో పని లేదయ్యా అన్నాడనమాట. ఎవరు ఒడుగా నంబి అనేటువంటి వారు. ఓసారి వీళ్ళిద్దరూ కూడా కావేరీ నదిని దాటుతూ ఉన్నారు, రామాంజలి వారు ఈయనగారు. దాటే నేపథ్యంలో ఈయన గారేం చేశారు, కావేరీ నది దాటుతున్నాం కదా అని పాదుకలు తీసి ఒడుగా నంబి గారికి ఇచ్చారనమాట. ఈయనేం చేస్తున్నాడు, స్వామి యొక్క పెరుమాళ్ళ తిరువారాధన నెత్తి మీద పెట్టుకున్నాడు. ఆయన గారు కూడా నడుస్తూ ఉన్నాడు. సరే ఒడ్డుకు అవతలకు వచ్చేశారు. వచ్చేసిన తర్వాత ఏవిరా నా పాదుకలేవి అని అంటాట. పెరుమాళ్ళ పెట్టి మీద ఉన్నాయట ఆ పాదుకలు. అరరరరే, ఎంత అపచారం చేసావురా నువ్వు, నా పాదుకలు పెరుమాళ్ళ పెట్టి మీద పెట్టావు కదా, ఎంతటి అపచారానికి లోన్ చేశావు అని చెప్పి ఆయన గారు చెంపలు వేసుకుంటూ ఉన్నట. ఈయన చాలా క్యాజువల్గా, ఏమండి మీకు ఆయన దేవుడు, నాకు కాదు కదా, నా ఆచార్యుడు దైవాన్ని నేను పెట్టుకున్నాను, ఇతరు పెట్టుకున్నాను, దానికి మీరింత బాధపడాల్సిన పరే ఉంది, అది ఏమన్నా వస్తే మీరే చూసుకుంటారు, నాకేంటి, నేను పరమ నిష్టగా ఆరాధ్య దైవంగా నా ఆచార్యులను నేను సేవించుకుంటున్నాను అనేటువంటి నిష్ట కలిగినటువంటి వాడు ఒడుగా నంబి అనేటువంటి వాడనమాట. పరిపూర్ణమైనటువంటి ఆచార్య అనుగ్రహం కలిగినటువంటి వాడు అవటం చేత శ్రీ వైష్ణవ సంప్రదాయంలో ప్రధానంగా మనకు ఉండవలసినటువంటి విశేషం ఏంటంటే ఆచార్య నిష్ట. అది కనుక చెప్పింది చెప్పినట్లుగా ఆచరిస్తే వాళ్ళు భగవంతుని యొక్క అనుగ్రహాన్ని బాగా పొందుతారు అనేటువంటిది విశేషం అనమాట. అంటే ఆచార్యుడు చెప్పింది చెప్పినట్టుగా ఆచార్యులు బాగుండాలి కదా. ముందు ఆచార్యకి ఏముండాలండి, కళ్ళు బాగుండాలి, కాళ్ళు బాగుండాలి. ఆచార్యుడికి కళ్ళు బాగుండాలి, కాళ్ళు బాగుండాలి. కుంటివాడైతే ఉపయోగం లేదు, గుడ్డివాడైతే ఉపయోగం లేదు. ఏమిటి కుంటివాడు గుడ్డివాడు అంటే, కళ్ళు అంటే జ్ఞానము అని అర్థం. గురువుగారికి జ్ఞానం లేదనుకోండి, మిడిమిడి జ్ఞానం కలిగిన వాడు అనుకోండి, ఆ మిడిమిడి జ్ఞానంతో మనకేం బోధిస్తాడు. కాబట్టి ఆచార్యుడు అన్నటువంటి వాడు సంపూర్ణమైనటువంటి జ్ఞానాన్ని కలిగినటువంటి వాడై ఉండాలి. ఇక ఆచరణ అంటే ఇంకా మనం చెప్పుకున్నాం కుంటివాడు అని. నడవడి లేనటువంటి ఆచార్యుడిని మనం గనక సేవించినట్లయితే ఆయన గారి లక్షణాలు మనకంటబడతాయి. కాబట్టి నడవడి లేనటువంటి ఆచార్యుడు, ఆచార్యో వేద సంపన్న విష్ణుభక్తో విమత్సర మంత్రజ్ఞ మంత్రతత్వజ్ఞ సదా మంత్రార్థదశుచి గురుభక్తి సమాయుక్త పురాణజ్ఞో విశేషత ఏవం లక్షణ సంపన్న గురురిత్య విధీయతే అన్నారు. గురువుగారికి ఉండాలండి, గురువుగారు ఎలా ఉండాలి, అందంగా ఉండాలని కదా, గడ్డాలు పెట్టుకొని ఏదో మనకంటే కొంత విలక్షణంగా కనిపించాలి అనేటువంటి రీతిలో ఇవాళ మన వాళ్ళు మేకప్ చేసుకొని కనిపిస్తూ ఉన్నారు. అలా కాదు, మేకప్లు వేసుకునేవారు స్వాములు కాదు. మనకి తెలిసిపోతుంది ఎప్పుడైతే మేకప్ వేసుకున్నామో వీళ్ళు స్వాములు కాదురా బాబు అని అనుకుంటారన్నమాట. ఎందుకని, జ్ఞానం అనుష్ఠానం ఎలా తెలుస్తుంది అంటే తేసముడయాయి. నిన్నటి పాసరంలో అత్యంత తేజో వికాసంతో ఉన్నటువంటి ఆళ్వారిని మనం మేల్కొల్పామన్నమాట. ఆ తేజస్సు ఎలా రావాలి, అనుష్ఠానంలో రావాలి. ఇక్కడ ఉన్నారు కొంతమంది సంప్రదాయజ్ఞులైనటువంటి వారంతా కూడా ఆచార్య మంత్రాన్ని ఉపదేశం పొంది నిత్యము కూడా స్వామి యొక్క శ్రీపాద తీర్థాన్ని స్వీకరిస్తూ భగవత్ ఆరాధన చేస్తూ భగవత్ సంబంధమైనటువంటి తేజోమయులైనటువంటి కాంతితో ఉన్నటువంటి నిష్ణాతులైనటువంటి కొంతమంది ప్రపన్నులు ఉన్నారు. ఇక్కడ ఉన్నారు, మీరు చూడండి, కనిపిస్తారు అలాగా. వాళ్ళని చూడగానే మీకు తెలుస్తుంది, ఓహో వీరు మంత్రాన్ని ఆరాధనని ప్రపన్నతా భావనతో చేసేటువంటి వారు అని మనకి తెలుస్తుంది అన్నమాట. అలా ఉండాలి. ఆచరణ లేని గురువును మనం ఆశ్రయించకూడదు, ఇది ప్రధానమైనటువంటి అంశం. కాబట్టి ఇలాంటి జ్ఞానము అనుష్ఠానము ఆచరణ కలిగినటువంటి వారే. కాబట్టి అలాంటి జ్ఞాన అనుష్ఠాన ఆచరణ పరమైనటువంటి ఆళ్ళవార్లు అనేటువంటి వారు మనకు రక్షకము. కాబట్టి గోదాదేవి ముందుగా
మనల్ని కంటే కూడా ఆళ్వార్ల యొక్క ప్రభాతం ప్రబోధం ద్వారా మనందరికీ కూడా ఒక యోగ్యతను కలిగించాలి అనేటువంటి భావన కలిగింపచేస్తుంది అన్నమాట. ఇది దీనిలో ఉన్నటువంటి ప్రధానమైనటువంటి విశేషం అన్నమాట. మనం రెండు పాశురాలు విన్నాం. మొదటి పాశురంలో పక్షుల యొక్క శబ్దాన్ని విన్నాం, శంఖ ధ్వనిని విన్నాం, మూడవది హరిహరి అనేటువంటి నామాన్ని విన్నాం. నిన్నటి పాశురంలో భరద్వాజ పక్షులు కీచుకీచుమనేటువంటి మాటల యొక్క శబ్దాన్ని విన్నాం. రెండవది పెరుగు చిలుకుచున్నటువంటి గోపికల యొక్క ఆభరణముల ధ్వని, పెరుగు చిలికేటువంటి ధ్వని, వారి పుష్పముల నుండి వెలుపలికి వచ్చేటువంటి సువాసనాభరితమైనటువంటి ధ్వని, ఇవన్నీ కూడా మనం విన్నాం ఆ పాశురంలో. ఏమి కీర్తి ఇక ఈ పాశురంలో కేశవుడు అనేటువంటి నారాయణమూర్తి యొక్క నామాన్ని వీరంతా కూడా కీర్తించారనమాట. అంటే ముందుగా ప్రాథమికంగా భగవత జ్ఞానం కలగటానికి ముందుగా మనకి శ్రవణము అనేటువంటి దశ అనమాట. శ్రవణం రెండు రకాలుగా ఉంటుందన్నమాట. శ్రవణం రెండు రకాలుగా ఉంటుందంటే ముందుగా మనకేమీ తెలియదు, అంటే ఆ పక్షులు ఎందుకు అరుస్తున్నాయో మనకు తెలియదు, శంఖం ఎలాంటిదో మనకు తెలియదు, హరి అనే మాటకి అర్థం తెలియదు. ఒకసారి శ్రవణంలో మొదటి దశను ప్రవేశించిన మీదట రెండవ దశలో మరికొంత యోగ్యత కలుగుతుంది, మాటలు వినపడతాయి. మాటలు వినపడిన తర్వాత సాంకేతికమైనటువంటి జ్ఞానం, పెరుగు చిలుకుతున్నారు అనంటే ఆ చిలికేది స్త్రీలు, వారు పెరుగు తిరుగుతున్నారు, ఆ ధ్వని వినపడుతుంది, వారు పుష్పాలు పెట్టుకున్నారు, ఆ వాసన మా అందరికీ కూడా సోకుతుంది అనేటువంటి ఓ విలక్షణమైనటువంటి భావం మనకు కలుగుతుంది. ఆ తర్వాత ధ్వని ధ్వనిపూరితమైనటువంటి మాట, నారాయణుడు అనేటువంటి శబ్దము యొక్క విశేషాన్ని కీర్తిస్తూ దానికి ప్రధానమైనటువంటి కేశవనామాన్ని వీరంతా కూడా సృజించారన్నమాట. కాబట్టి మనలో అస్థి నాస్తిక భావం లేదు అనేటువంటి భావం ఈ శ్రవణము అనేటువంటి దశ ద్వారా తొలగిపోయి ఆ తర్వాత వచ్చేటువంటి దశ ఏమిటయ్యా అంటే మననము అనేటువంటి దశ. మననము అంటే మననము చేయుట అనే అర్థం, భావన చేయుట అని అర్థం అన్నమాట. కాబట్టి ముందు మనం చూసాం, తర్వాత గుర్తించాం. చూశాము గుర్తించాము తర్వాత మనం చేసేది ఏమిటయ్యా అంటే మననము అనేటువంటి భావాన్ని మనం చేస్తాం. శ్రవణ దశలో వైవిధ్యం కలిగినటువంటి ఇద్దరు గోపికల యొక్క వైభవాన్ని నిన్న పాశురంలో మనమంతా కూడా చక్కగా తెలుసుకున్నామన్నమాట. ఈ పాశురంలో మరొక విలక్షణమైనటువంటి విశేషం మనం తెలుసుకోబోతున్నాం. దీని యొక్క విశేషాన్ని కొద్దిగా తెలుసుకొని సాయంత్రం విశేషంగా తెలుసుకుంటానికి ప్రయత్నం చేద్దామన్నమాట. ఇందుకో పక్షులంటే ఎవరండి, శేర్పారై పక్షిగళాక్కి అని ఆచార్య హృదయకారులు తత్వాన్ని ఉపదేశం చేశారట. ఎవరి పక్షులు అంటే భగవంతునితో మనని తీసుకు వెళ్ళగలిగినటువంటి వారు, భగవత్ ప్రాప్తిని కలిగించేటువంటి వారు, భగవంతునికి దరిలో మనల్ని చూపించేటువంటి వారు ఆచార్యులు అని అంటారన్నమాట. అలాంటి వారిని శేర్పారై పక్షిగళాక్ష్మి అని చెప్పి శ్రీవచన భూషణంలో ఆచార్య హృదయంలో మనకు ఆ విశేషాన్ని చెప్పారు. అలాగే శ్రీభాష్యంలో కూడా ఆపసూత్రాధికరణము అనేటువంటి అధికరణములోను, చాంద్యోగ్యోపనిషత్తులో జ్ఞానశ్రుతి అనేటువంటి ఈ యొక్క రాజుగారి యొక్క కథ ద్వారాను మనకు తెలుస్తుందన్నమాట. జ్ఞానశ్రుతి అనేటువంటి వాడు అన్నదానం బాగా చేసేటువంటి వాడు, మహాచక్రవర్తి ఆయన గారు రాజ్యాన్ని పరిపాలించేటువంటి వాడు, అన్నదానం బాగా చేసేవాడు. ఆ చేయటం చేత ఆయన గారికి ఒక తేజస్సు అనేటువంటిది వచ్చిందన్నమాట. అంతే కదండి, 10 మంది పొట్టలు నింపినటువంటి వాళ్ళంతా కూడా ఏమనుకుంటారు, ఏమంటే చాలా మంచి భోజనం పెట్టాడండి ఈయన గారు అని అనుకుంటారు. ఆ పెట్టినటువంటి విశేషం చేత ఆయన గారికి ఒక అద్వితీయమైనటువంటి తేజస్సు వచ్చిందన్నమాట. ఆ తేజస్సు వలన ఈయన గారికి ఒక శక్తి అనేది వచ్చింది. ఏమిటా శక్తి? పక్షులు మాట్లాడుకుంటే మాటల యొక్క అర్థాన్ని తెలిసేటువంటి ఒకనొక శక్తి వారికి వచ్చిందన్నమాట. సరే, ఆ రకమైనటువంటి సామర్థ్యం కలిగి ఉండటం చేత ఎందుకు వచ్చింది? ఈయన గారు అన్నదానం చేస్తున్నాడు కాబట్టి ఆ రకమైనటువంటి శక్తి వచ్చినది అని నేను అనుకుంటున్నాను అన్నమాట. ఓ ఇద్దరు జ్ఞానులు దీన్ని చూచారు. చూచిన తర్వాత పాపం వాళ్ళు అనుకున్నారట, ఏమండి జ్ఞానశ్రుతి అనేటువంటి వాడు చాలా గొప్పవాడే, కానీ యథార్థంగా తెలుసుకోవలసినటువంటి దాన్ని తెలుసుకోవట్లేకపోతున్నాడు. ఏమిటి తెలుసుకోలేదు ఆయన గారు?
బ్రహ్మజ్ఞానము అంటే ఏంటో ఈయన గారు తెలుసుకోలేకపోతున్నాడండి. బ్రహ్మజ్ఞానము అంటే ఏంటి? పరమాత్మ యొక్క తత్వాన్ని తెలుసుకోలేకపోతున్నాడు. బ్రహ్మము అంటే పరమాత్మ. ఉపనిషత్తుల్లో రకరకాలైనటువంటి అర్థం. బ్రహ్మ అంటే మనం అనుకునేటువంటి బ్రహ్మ కాదు, బ్రహ్మ అంటే పరమాత్మ అనేటువంటి అర్థాన్ని మనందరికీ కూడా తెలియజేస్తాయి ఉపనిషత్తులు అన్నమాట. కాబట్టి ఏం చేయాలి అని చెప్పి ఈయన గారికి జ్ఞానోపదేశం చేస్తే బాగుంటుంది అని చెప్పి భావన చేసి వీళ్ళిద్దరూ కూడా ఆలోచించారట. ఏమని? ఓ రెండు పక్షుల రూపంలో, హంస రూపంలో ఆయన గారు దగ్గరికి వెళుతూ ఉన్నారట. అలా వెళ్తున్న ఆకాశ గమనం ద్వారా వెళ్తూ ఉన్నారట. వెళుతుంటే ఆయనలో ఒక ఆయన అన్నట్ట, అరే చూసావా, మంచి తేజస్సు కలిగినటువంటి ఆయన ఒక ఆయన పరుండి ఉన్నాడు. ఆయన ఎవరండి? జ్ఞానశృతి అనేటువంటి ఆయన. ఆయన మీదుగా మనం వెళ్ళకూడదు. ఒకవేళ కనుక వెళ్ళినట్టయితే ఆయన తేజస్సు వల్ల మనకు ఇబ్బంది కలుగుతుంది, పక్కన నుంచి వెళ్దాము అన్నట్ట. పక్కనే ఉన్నటువంటి మరొక హంస, ఏమిటి ఈయన గారు ఇంత గొప్ప, రైకుడు కంటే ఏమైనా గొప్పవాడా, ఆయన కంటే ఈయనేమైనా గొప్పవాడా అని అన్నట్ట పక్కనే ఉన్నటువంటి హంస. ఈయనకి పక్షి భాష తెలుసు కదా. ఆ రెండవ మాట వినపడింది ఈయన గారికి, అంటే నాకంటే గొప్పవాడు ఎవరో ఈ లోకంలో ఉన్నాడు అని ఈయన గారికి తెలిసిందనమాట. రాజుగారు కాబట్టి ఈ రైక్కుడు అనేటువంటి వాడు ఎక్కడ ఉన్నాడో వెళ్ళి వెతికి రావాల్సింది అని చెప్పి అందరినీ పంపించట. వాళ్ళంతా వెతగా ఈయన గారు ఎక్కడో బండి కింద కూర్చొని ఏదో పిచ్చిమల్లి చేస్తూ ఉన్నట్ట. అయ్యా మహానుభావ అని చెప్పారు ఆయన దగ్గరికి వెళ్ళాట ఈయన గారు. ఏమంటే మీరు చాలా గొప్పవారట కదా, మాకు కాస్త బ్రహ్మజ్ఞానాన్ని ఉపదేశం చేయవలసింది అని చెప్పి ప్రార్థించాట. ఈయన చూశాడు, ఏమయ్యా బ్రహ్మజ్ఞానం తెలుసుకోవటం అనేది చాలా కష్టసాధ్యమైనటువంటి పని, ఓ పంజయ్ ఒక సంవత్సర కాలం నిన్ను పరీక్షిస్తే తప్ప నీకు బ్రహ్మజ్ఞానాన్ని ఉపదేశం చేయటం అనేది కుదరదు. ఎప్పుడైనా సరే పూర్వకాలంలో ఆధ్యాత్మికమైనటువంటి అంశాలు మనం నేర్చుకోవాలి అంటే గురువుగారు పరీక్ష పెట్టేవారు. గురు శుశ్రూషయా విద్య అన్నారు. గురువుగారికి సేవ చేస్తేనే మనకు విద్యలు అనేవి వస్తాయన్నమాట. ముందు పరీక్షించి ఒకే ఆశీస్సులు ఇచ్చేవారు. సర్వేత చే వేదాహ ప్రతిభాశ్చంతి సర్వాణిచ ధర్మశాస్త్రాణి అని చెప్పి మనకి భారతంలో కొన్ని కథలు ఉన్నాయన్నమాట. అంటే చదువుకుని వచ్చేటువంటి పిల్లలకందరికీ కూడా సేవ చేయించుకొని వాడు నేర్చుకుంటానికి అర్హుడా కాదా అని నిశ్చయించిన తర్వాత మంగళాశాస్త్రం చేసేవారట వాడికి సమస్తమైనటువంటి విద్యలు కూడా కరతలామలకం అయ్యేవన్నమాట. కాబట్టి ఈయన గారు చెప్పాడనమాట, ఏమయ్యా నీకు సంవత్సర కాలం పాటు నా దగ్గర పరీక్ష చేస్తే తప్ప నీకు ఈ బ్రహ్మతత్వము అనేటువంటి దాన్ని బోధించను అన్నట్ట. అయ్యా సంవత్సరం పాటు నీ దగ్గర కూర్చుంటే నేను చక్రవర్తినండి, రాజుగారిని, ప్రజాక్షేమం ఉన్నది, అది నా విద్యుక్త ధర్మము. ఎవరైనా వృత్తి ప్రవృత్తి ధర్మాలు ఉన్నాయి. వృత్తి అంటే ఉద్యోగం, ప్రవృత్తి అంటే తరించే విధానం. మనం అందరం రోజు ఇలా కూర్చొని 12 గంటలు 1 గంటల దాకా చూస్తే ఇంట్లో మీ వాళ్ళంతా కర్రబుచ్చుకుంటారు. కాంతారావు గారితో ఏమంటే, మేము వ్యాపారాలు చేసుకోక్కర్లేదా, డబ్బులు సంపాదించక్కర్లేదా, మీలాంటి వారికి సమ్మానాలు ఏమి ఇవ్వక్కర్లేదా, ఇలాంటి అన్నదాన కార్యక్రమాలు చేయక్కర్లేదా, 24 గంటలు కూర్చొని బ్రహ్మోపదేశం చేస్తే ఎలాగండి అని ఆయన అంటారన్నమాట. ఎక్కువ శమోతాది అవుతుంది. అందుకనే ఏం చెప్పారు, వృత్తి ప్రవృత్తి, వృత్తి చేయాలి ప్రవృత్తి చేయాలి. వృత్తి ఎలా చేయాలి? భగవత్ ఆరాధన పూర్వకంగా వృత్తిని చేయాలి. మనం చదువుకున్న, మనం ఏది, మనం వ్యాపారం చేసినా, ఉద్యోగం చేసినా, వ్యవసాయం చేసినా, ఏది చేసినా అది భగవంతుని యొక్క సేవారూపమైనటువంటి భావనతో వృత్తి ధర్మాన్ని మనం ఆచరించాలి. ప్రవృత్తి ధర్మం, ఈ ఆత్మస్వరూప జ్ఞానం మనం తెలుసుకోవాలి కాబట్టి ఆ రకంగా తెలుసుకోవాలి అని చెప్పి పెద్దలు చెప్పారనమాట. అలాగే ఈయన గారు నాకు కుదరదండి అని చెప్పారనమాట. సరే ఏం చేయాలి? ఈయన గారు బ్రహ్మతత్వాన్ని తెలుసుకోలేకపోతున్నానే అనేటువంటి బాధ ఈయన గారికి బాగా ఎక్కువగా ఉన్నదనమాట. ఎప్పుడైనా మనకి బ్రహ్మతత్వాన్ని ఉపదేశం చేసామంటే కడుపు నిండుగా ఉన్నప్పుడు దేవుడి గురించి చెబితే ఎవడు ఉంటాడండి? ఎవడు వినడు. అర్జునుడికి భగవద్గీతను ఎప్పుడు చెప్పాడు కృష్ణ పరమాత్మ? ధనుర్బాణాలు అవతల పడేసి కళ్ళనీళ్ళు పెట్టుకుంటూ, నేను యుద్ధం చేయను బావా, నా కాంక్షే విజయం కృష్ణ, నచ రాజ్యం సుఖానిచ కింగో రాజ్యేన గోవింద కిం భోగైర్ జీవితేనవ అని అర్జునుడు సార్ తెలివిగా మాట్లాడాడు కృష్ణుడి దగ్గర. అయ్యా నాకు యుద్ధం వద్దయా అన్నట్టు. సరే బాగానే ఉంది, అంతవరకు అంటే బాగానే ఉండేది. నచ రాజ్యం సుఖానిచ, నేను వీరుణ్ణి కాబట్టి నేను జయించినటువంటి వీళ్ళందరినీ చంపి జయించినటువంటి రాజ్యం నాకేమీ వద్దు.
ఈ చంపడం ద్వారా వచ్చినటువంటి సంపదల వల్ల నాకు కలిగేటువంటి సుఖాలు ఏవి కూడా వద్దు అన్నాడు. ఏమనుకున్నట్ట ఇవన్నీ యుద్ధం అంతా ఈయనే చేసేస్తాడు, ఈయనే వాళ్ళందరినీ సంహరిస్తాడు, తద్వారా రాజ్యం వస్తుంది, సుఖాలు వస్తాయని అర్జునుడు భావన చేశాడు. కానీ ఎవరున్నాడు ఎదురుకుండా? అర్జునుడు, కృష్ణ పరమాత్మ ఉన్నాడు. ఆయన రథం ముందు కూర్చోకపోతే ఈయనగారు యుద్ధాన్ని చేసేటువంటి వాడు కాదు. ఎన్నో సందర్భాల్లో ఎన్నో రకాలుగా యుద్ధంలో రక్షించినటువంటి వాడు ఈయన. అప్పుడు ఏం కలిగింది అర్జునుడికి? కేవలం విషాదం కలిగింది, దుఃఖం కలిగింది. ఎప్పుడైనా దుఃఖం కలిగితే బ్రహ్మతత్వం కానీ భగవతత్వం కానీ మనకు అర్థమవుతుంది. కష్టంలో ఉన్నవాడు గుడికి వస్తే మనకి భగవంతుడు అంటే ఏంటో తెలుసారు. మేము పొద్దున్నే ఉదయం ఇక్కడ కూర్చుంటున్నాం, మేము ఆరాధన చేసుకుంటే చాలామంది స్వాములు వస్తూ ఉన్నారు. అయ్యప్ప దీక్ష తీసుకున్నటువంటి వారంతా, వారందరినీ నేను గమనించాను. ఎందుకు తీసుకున్నారు? దానిలో పిల్లలు ఉన్నారు, పెద్దలు ఉన్నారు, స్త్రీలు ఉన్నారు, చాలామంది ఉన్నారు. ఈ దీక్ష ఎందుకు తీసుకున్నారండి వీళ్ళంతా అంటే, తమ మనస్సులో ఏదో రకమైనటువంటి క్లేశం ఉన్నది, కోరిక ఉన్నది. ఆ కోరిక సంబంధమైనటువంటి దాన్ని స్వామి అనుగ్రహిస్తాడు అనేటువంటి భావనతో వాళ్ళు నేర్చుకొని కఠినమైనటువంటి ఉపవాస దీక్షను స్వీకరించి ఈ రకమైనటువంటి సేవ ద్వారా ఒక ఉన్నతమైనటువంటి మార్గానికి వెళ్ళాలి అనేటువంటి తలంపుతో వచ్చినటువంటి వాళ్ళు వాళ్ళందరూ. ఆ దీక్ష చూశాం, అది కామ్యమైనటువంటి దీక్ష. మనం చేసే దీక్ష ఏమిటండి? మనం చేసే దీక్ష కైంకర్య దీక్ష. ఆచార్య అనుగ్రహంతో పరమాత్మ అనుగ్రహాన్ని పొందితే అన్ని మనం సునాయాసంగా దాటిపోతాం. కాబట్టి అలాంటి దీక్ష ఆ తేజస్సు మనకు కనిపిస్తుంది. వాళ్ళల్లో కూడా తేజస్సు కలిగిన వాళ్ళని చూచాం, నిష్ఠగా చేసేవాళ్ళని చూచాం. ఏదో అలవోకగా ఏదో తీసుకున్నామని కాదు, ఇక్కడ బోర్డు పెట్టారు కాంతారావు గారు, ఈ గుడిలో ఈ దీక్ష తీసుకునేవారు ఏ ఏ నియమాలు పాటించాలి అనేటువంటి మనం కూడా పెట్టుకున్నాం కాబట్టి అలాంటి నియమాలన్నీ ఉన్నాయన్నమాట. కనుకనే ఎవరికైనా తత్వాన్ని ఉపదేశం చెయ్యాలి అనంటే దుఃఖం కలగాలి, దుఃఖం కలిగితే కానీ ఉపదేశం జరగదన్నమాట. కాబట్టి యోగాన్ని సాధన చెయ్యాలి అంటే యోగానికి అనుకూలమైనటువంటి అభ్యాసాలు మనకి నేర్వాలి. ఆ యోగ సాధన ద్వారానే మనమంతా కూడా పరమాత్మ తత్వము అంటే ఏంటో తెలుసుకునటానికి ప్రయత్నం చేస్తామన్నమాట. భాగవతంలో కూడా గోపికలందరూ కూడా కృష్ణుడు ఉన్నప్పుడు అమితమైనటువంటి ఆనందాన్ని అనుభవించారు. ఆనందం అనుభవించిన తర్వాత వీళ్ళందరూ కూడా ఆనందంగా ఉన్నారు కదా, ఆయన గారు ఏం చేశాడు? అంతర్హితుడయ్యాడు, ఒక్కసారిగా మాయమైపోయాడు. మాయమైపోయేసరికి ఏమైంది? వీళ్ళందరికీ కూడా విరహం కలిగింది, దుఃఖం కలిగింది. గోపికా గీతికలు అనేటువంటివి వచ్చాయన్నమాట వాళ్ళ విరహ వేదన అంతా కూడా. అలాగే ఉద్ధవ గీతులు అనేటువంటి భాగవతంలో మనకు కనిపిస్తాయి. ఎప్పుడైనా సరే మనలో విషాదము, కోరిక, తృష్ణ, కాంక్ష అనేటువంటివి కలిగినప్పుడే భగవద్ ఉపదేశము అనేటువంటిది కలుగుతుంది. కాబట్టి ఎవరా, నీకు శోకంతో ఉన్నావు కాబట్టి నీకు నేను తప్పనిసరిగా బ్రహ్మతత్వాన్ని ఉపదేశం చేస్తాను అని చెప్పి ఆ రైక్కుడు అనేటువంటి వాడు జ్ఞానశ్రుతి అనేటువంటి ఆయన గారికి బ్రహ్మోపదేశం చేశాడనమాట. ఇది ఉపనిషత్తుల్లో ఉన్నటువంటి కథ. కాబట్టే మనం ఆచార్య మంగళాశాసనంతో చెరపబోయేటువంటి ఈ యొక్క వ్రతం, గోదాదేవి మహనీయులైనటువంటి మహానుభావుల యొక్క అనుగ్రహాన్ని మన మీద ప్రసరింపజేస్తుందన్నమాట. ఇవాళ పాశురం తూర్పు దిక్కు బాగా తెల్లవారింది అనేటువంటి సూచన మనకు కనిపిస్తుంది. ఇక్కడ గోదాదేవి రెండు రకాలైనటువంటి విశేషాలు చెప్తుందన్నమాట. నిన్నటిదాకా పక్షులు వచ్చాయి, ఇవాళ గేదెలు వస్తాయి, తర్వాత ఆవులు వస్తాయి, రకరకాలైనటువంటి సన్నివేశాలు వస్తాయి. పెద్ద మేత, చిన్న మేత. ముందు వ్యవసాయం చేసేవాడు పాలు తీసేటప్పుడు ఏం చేస్తాడు? కష్టంలో ఉన్నటువంటి గోవులన్నీ, బర్రెలన్నీ కూడా తీసుకొచ్చి బయటకు కట్టివేసి నీళ్లు పెట్టి బాగా పాలు తీసుకొని తర్వాత అడవిలోకి పంపిస్తాడు. ఇది దానిలో ఉన్నటువంటి కృత్యం అన్నమాట. అలాంటి సన్నివేశానికి సంబంధించినటువంటి విశేషాన్ని ఇవాళ పాశురంలో గోదాదేవి మనందరికీ కూడా ఈ పాశురం ద్వారా అనుగ్రహిస్తుంది. దాన్ని ఒకసారి అనుసంధానం చేసుకుందామన్నమాట. மேயுவான் பரந்தன காண்மிக்குள்ள பிள்ளைகளும் போவான் போகின்றாரை போகாமல் காத்து உன்னை கூவுவான் வந்து நின்றோம்
కోదుకులమునయ పావాయిందిరాయి పాడిప్పరై కొండు మావాయి పిళందానై మల్లరై మాట్టియా దేవాది దేవనై సెందునాం సేవిత్తాల్ ஆவாயன்னாராயந்தருளேலொரிங்பாவாய் ஆண்டாள் திருவடிகளே சரணம். தூர்ப்பு திக்கு தலவாரிந்தி கேதலு கூட சின்னபீடிலோ மேயటానికని చెప్పి వెళ్ళిపోతూ ఉన్నాయి, అంతటా వ్యాపించి ఉన్నాయి. ఈ వ్రతం చేసేటువంటి పిల్లలందరూ కూడా వ్రతం చేసేటువంటి క్షేత్రానికి అందరూ కూడా చేరుకుంటూ ఉన్నారు. అలా చేరుకున్నటువంటి వాళ్ళలో లెక్కిస్తే నువ్వు రాలేదని తెలిసింది. నేను నిన్ను పిలవటం కోసమని చెప్పి నీ ఇంటి వద్దకు వచ్చి నిలబడి ఉన్నామమ్మా. ఎందుకని, నీవు కృష్ణ పరమాత్మకు అత్యంత కౌతూహలం కలిగించేటువంటి అమ్మాయివి కాబట్టి లేచి రావలసినది. భగవానుని కీర్తించి వ్రతం చేయటానికి కావలసినటువంటి పరై అనేటువంటి తప్పెటను మనం అందరం కూడా పొందాలి కదా. కేసీ అనేటువంటి వాని యొక్క నోటిని చీల్చినటువంటి వాడు, ముష్టికాసుర చానూరులు అనేటువంటి మల్లయుద్ధులను తునుమాడినటువంటి వాడు, అలాంటి లక్షణాలు కలిగినటువంటి స్వామి దగ్గరికి మనము వెళ్ళి సేవించినట్లయితే అయ్యయ్యో మీరే వచ్చారా అని బాధపడి అందరినీ కూడా తరచి తరచి అడిగి మనందరినీ కూడా అనుగ్రహించేటువంటి కృపామయుడు పరమాత్మ. కాబట్టి నువ్వు రావలసినది అని మూడవ గోపికను ఇవాళ మనం మేల్కొల్పుతున్నారు. దీని విశేషాన్ని సాయంత్రం మనం చెప్పుకుందాం. జై శ్రీమన్నారాయణ. కర్కటే పూర్వవల్గుణ్యాం తులసీ కణనోద్భవాం పాండ్యే విశ్వంబరాం గోదాం వందే శ్రీరంగనాయకీం. జై శ్రీమన్నారాయణ. என்னென்ன சேவகமே ஏத்தி பறை கொள்வான் இந்தியாம் வந்தோம் இளங்கேலோரம்பாவாய் சர்வேஷாம் ஸ்ரீயங்கேஷாய மங்களம் ஸ்ரீயக்காந்தாய கல்யாண நிதயே நிதயேர்த்தினாம் ஸ்ரீ வேங்கட நிவாசாய ஸ்ரீநிவாசாய மங்களம் அஸ்து. ஸ்ரீ வாசனா வாசிதோரசே ஹஸ்திகிரிநாதாய தேவராஜாய மங்களம் கமலாகுஜகஸ்தூரி கர்தமாங்கிதவக்ஷதே யாதவாதி நிவாசாய சம்பத்புத்ராய மங்களம் நீலாஜல நிவாசாய நித்யாய பரமாத்மனே சுபத்ரா பிராணநாதாய ஸ்ரீஜகந்நாதாய மங்களம் ஸ்வோச்சிஷ்ட மாலிகா வந்த கந்தபந்துர ஜிஷ்ணவே விஷ்ணுஜித்ததனோஜாயை கோதாயை நித்யமங்களம் ஸ்ரீநகரையாம் மகாபுரியாம் தாமிரவர்ணியுத்தரே தடே ஸ்ரீதிந்திரிணி மூலதாம் நேஜகோபாய மங்களம் சேஷோவா சைன்யநாதோவா ஸ்ரீபதிரவேதிசாத்விகை விதர்க்யாய மகாப்ராஜ்ஞே பாஷ்யகாராய மங்களம் துலாமூலாவதீர்ணாய தோஷிதாகில சூரயே சௌம்யஜா மாத்ருமுனையே சேஷாம்ஜாயாத்ம மங்களம் மங்களாசாசனபரேர்மதாச்சாரிய புரோகமை சர்வைஷபூர்வைராஜாரியை சத்கிருதாயாஸ்து மங்களம். கோவிந்தா. பரமம் பதகோஷாபியந்தி சூரய திவி வச்சராதம் தத்விப்ராசவிமன்யவோ ஜாகிருபாம் சஸ்வமிந்தத விஷ்ணோர்யத் பரமம் பதம் பர்யாப்யானந்தராய ஜதர்வஸ்தமாதிராத்திர உத்தம மஹர்பவதி சர்வஸ்யாத்யை சர்வஸ்யித்யை சர்வமேவதேனாப்னோதி ச வித்மஹே விஷ்ணுபத்னி ச தீமஹி. ஓம் நிரஞ்சனாய வித்மஹே நிராபாசாய தீமஹி ஸ்ரீநிவாச பிரசோதயாத். அனந்தானந்த போகோசு தேவியோம் நாராயணபரம் பிரம்மரத்னம் நாராயணபர நாராயணபரம்
சர்வம் துஷ்டதே ஸ்ருயதே விவ அந்தர் பஹிஷ்தர சர்வம் வியாப்ய நாராயண ஸ்திர அனந்தமவ்யயம் கவிகோத உத்ரேந்திரம் விஸ்வசம்புவம் பத்மகோத பிரதிகாரகம் ஹிருதயஞ்சாப்யதோமகம் ோஜதம் பசியோஸ்மன்ஸ்மிஷ்டிரம் தே மகானஸ்வாத்தர்விஸ்வோமுகோர்த்தமஸ்தரம் தந்தாவேஸ்வந்தேகமாபாரதரமஸ்தக மேலாஜரமியாஜரசாரிமாஸ்வரமேவாரசோகவத்தன்வேதாசியாத்தனோபமாஸ்யாசிஹரசேந்தோஷ்டரமஸ்வராஜராஜராஜாசாஹினே நமோ வதம்பை ஸ்ரவணாய மகாராஜாய நம ஓம் தத்ப்ரஹ்மா ஓம் தத்வாஜு ஓம் தராத்மா ஓம் தத்சத்யம் ஓம் தத்சர்வம் ஓம் தத்பரோர்ணவ அந்தஸ்தரதூரேயாம்பூர்த்தம் யஜ்ஞத்தம் மகத்காரத்தமந்தம் விஷ்ணுத்தம் பிரம்மத்தம் பிரஜாபதி விஷ்ணவேதமர்வபதிஷ்ணோதயாங்கநாதபத்மேராஜபுத்ராஜோதயாந்தநாதபத்மேராஜாஜபத்மேராஜோதய விஷ்ணுமேத்தொண்டங்களத்தில் விரந்து நீகுத்தே வளங்களே கொள்ளாமல் போகாது கொள்வான் என்று கான் கோவிந்தா எத்தை மேலே பிறவிக்கும் குந்தன்னாடுத்தோமே யாவோ முனக்கே நாம ஆட்சேவோம் மத்தேனங்காமங்கள் மாத்தேலோரும் பாவாய் குந்துரஹாலே வந்தும் மேச்சேவித்து உன்மத்தாமரடையேவோ அத்தம் பொருள் கேளாய் ரத்தமே தொன்னங்குலத்தில் பிறந்து நீ குத்தேவரங்களே கொள்ளாமல் போகாது வருகொள்வான் என்றுதான் கோவிந்தா எத்தைக்குமேலே பிறவிக்கும் குந்தன்னாடுத்தோமே யாவோ முனக்கே நாம ஆட்சேவோம் மத்தேனங்காமங்கள் மாத்தேலோரும் பாவாய் கடற்கடைகளை இந்த மாதவனை கேசவனை திங்கள் திருமகத்தைச் சேரடையார் சென்னிரஞ்சி அங்க பரவொன்று வார்த்தை அணிமதுவை பயங்கமர தன்னறையல் பட்டர் பெறான் கொலை சொன்ன தமிழ் மாலே முப்பதும் தப்பாமே முப்பதும் தப்பாமே இங்கே பரிசரை பாரீர் விரண்டு மால் வளைத்தோல் செங்கல் திருமுகத்து செல்வ திருமாளால் எங்கும் திருவரல் பெற்று இம்புரு பரம்பாவா நிலாரங்கஸ்தலகிருத தேசத்தமுத்போத் கிருஷ்ணன் பெருமேஸ்வரி வீடு மேவான் பரந்தனாம் நெக்கொள்ள பிள்ளைகளும் போவான் போன்னாவலே போகாமல் காத்து உன்னை கூவான் வந்தனின்றோம் கோடுகள உடைவாவாயிடிந்தராய் பாவந்தாராயம் தருளேலோ கீழ்வானம் வெள்ளந்தருமே சிறு வீடு மெய்வான் பரந்தனகான் மிக்கொள்ள பிள்ளைகளும் போவான் போகின்னாரே போகாமல் உன்னை கூவான் வந்தனின்றோம் கோடுகள உடைவாவாயிடிந்தராய் பாடிப்படை கண்டு மாவாய் பிறந்தானே வல்லரை மாட்டியா தேவார தேவனே சென்று நாம் சேவித்தார் ஆவாவன் வருடேலோ ரொம்ப நீலானந்தஸ்தனது பாண்டிய விஸ்வம்பரான் கோதாம் வந்தே ஸ்ரீரங்கநாயகே சுத்தமத்வாத் கிருஷ்ணன் நாராத்தியம் சம்ஸ்ருதிசத
स्वातिष्ठायां सजनगतं यावलात् कृतवन्ते अंदर चपनम उपचार अपदेशेन कृतान् अहर्मया अपचारान् निमान् सर्वान् क्षमस्व पुरुषोत्तमा स्वस्ति प्रजाभ्यः परिपालयन्ता न्यायेन मार्गेण गोब्राह्मणेभ्यः शुभमस्तु नित्यम् लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवे सस्यशालिनी देशोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः कावेरी वर्धतां काले काले वर्षतु वासवः श्रीरङ्गनाथो जयतु श्रीरङ्गस्वस्थकायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति द्वादशारत्नीरसमाभवति द्वादशमास संवत्सरः संवत्सरमेवावरुन्धे मौन्दे भवति ऊर्ध्वमुञ्जाः ऊर्जमेवावरुन्धे चित्रानक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेरसमुद्यै नभो नभो भवजायमानाङ्गेतृषजामेत्यग्रे भागं देवेभ्यो वृदात्यादम्बजन्दमास्तृतीर्घमायुः धान्यं धनं वशं भवत्पापं सदसंवत्सरं दीर्घमायुः शतमानं भवत सदारपुरुडस्वरेन्द्रिय आयुष्येवेन्द्रवे प्रतिपृष्णायुरारोग्यैश्वर्याभिरुद्धिरस्तु धनधान्यसमुद्धिरस्तु महालक्ष्मीदेवत अनुग्रहकटाक्षेद्धरस्थं व्यापाराभिरुद्धिरस्त श्रीदेवी भूदेवी समेत वेङ्कटेश्वर अनुग्रहकटाक्षसिद्धिरस्तु श्रीवेदारङ्गनाथनुग्रह कटाक्षसिद्धिरस्तु वेरसमुद्धिरस्तु सर्वमङ्गलमाङ्गल्ये सुवे सर्वार्थदारके शरण्ये त्र्यम्बकी देवी नारायणि नमोऽस्तु ते शतमानं भवद भवद शतमानं वदमानं भवद शदायशदायद भवद भवद शतमानं शतमानं भवद शदायः शतसंवत्सरं दीर्घमायुः आ
ராமந்தம் பவித்திரம்ஜம் போதம் பிரம்மபனீமஹே இந்திரஸ்வநீதி சகமாபுநாது சோமஸ்விஷ்டாவரணசமீட்சியமோரேகாட்சபுண்டரேகாட்சபுண்டரேகாட்சாய நமஹ. అందరూ గారు మీరు ఇక్కడ ఉంటే సరిపోతుంది.